기침 가래에 좋은 조선시대 궁중 차를 아세요? 콜록콜록 기침과 목에 껴 답답한 가래에 좋다고 알려진 도라지가 주 재료입니다. 껍질을 깨끗이 깐 도라지에 소금을 넣고 바락바락 씻어서 쓴맛을 없애고 드시나요? 몸에 좋은 사포닌과 고지혈증에 좋고 더 나아가 동맥경화 예방 효과까지 있는 부분을 모두 버리고 섬유질만 질겅질겅 드시는 겁니다. 만병의 예방약 음식 푸드테라피입니다. 도라지는 예로부터 감기나 독감, 알레르기로 인해 목이 아프고 따끔거리는 인후통, 바이러스나 세균 감염으로 인해 목 안쪽에 염증이 생기는 인후염, 흡연 감기, 과도하게 목을 사용해서 목소리를 내는 후두에 염증이 생기는 후두염, 바이러스나 세균에 감염되어 목 안쪽에 있는 편도에 염증이 생기는 편도염, 이런 호흡 기질환에 탁월하게 효과가 있습니다. 또한 도라지는 피부에 생긴 염증에도 아주 좋죠. 그래서 조선시대 궁중에서는 도라지차를 즐겨 마셨습니다. 도라지는 야생화 뿌리인데요. 심심산천의 백도라지, 도라지 타령의 노랫말처럼 깊고 깊은 산속 땅속에 박혀 있어야 약 도라지가 됩니다. 3살이 넘은 도라지만이 도라지의 껍질과 뿌리에 우리 몸에 좋은 약 성분이 쌓이게 되는 겁니다. 실제로 도라지는 진정, 진통, 해열, 항염증 효과가 있습니다. 또한 콧물, 재채기, 가려움증 같은 알레르기 증상을 일으키는 히스타민이라는 물질의 작용을 막아 알레르기 증상을 완화시켜주는 항히스타민 효과가 있습니다. 가래를 제거하는 거담작용, 혈압을 낮춰주는 작용, 몸을 튼튼하게 하고 기운을 북돋아주는 강장작용, 호흡기 기능 개선 등의 효과가 있죠. 도라지 추출물과 분획물을 가지고 한 연구에서 도라지 추출물이 세포 내에서 유해산소 물질인 활성산소를 줄여주는 효과가 뛰어나다고 밝혀졌습니다. 다시 말해 도라지 추출물이 우리 몸에서 염증을 일으킬 수 있는 일산화질소의 생성을 억제하는 데 효과적이라는 겁니다. 요새 각종 장기에 생기는 염증이 문제입니다. 이 염증 때문에 중병으로 진행되니까요. 염증만 잡아도 암으로 가는 길을 차단할 수 있습니다. 흰쥐에게 지방이 많이 들어있는 먹이를 주고 20% 도라지 분말을 섞어 먹인 실험이 있습니다. 이 흰쥐의 혈액을 조사했습니다. 그랬더니 도라지 분말을 먹은 쥐의 혈액 속에서 나쁜 콜레스테롤 수치가 줄어들었습니다. 네, 흰쥐의 고지혈증이 개선된 거죠. 또한 도라지 분말을 먹은 쥐는 혈관이 막히는 동맥경화 예방에 효과가 뚜렷하게 나타났습니다. 다시 말해 도라지 분말이 혈액 속의 나쁜 콜레스테롤을 줄여주어 동맥경화 예방과 혈관 건강에 효과가 있다는 겁니다. 과거의 동맥경화증은 혈관벽에 지질이 침착되어 발생하는 병으로 인식되었지만 요새는 혈관의 내피세포, 면역세포, 평활근세포들의 복잡한 염증 반응으로 인식합니다. 단순하게 혈관벽에 기름이 끼어서 생기는 게 아니라는 거죠. 난소를 절제하여 갱년기 상태를 만든 흰쥐에게 도라지 추출물을 투여한 실험이 있습니다. 난소를 제거한 쥐의 혈액 속에서 ALP라는 효소의 활동이 늘어났습니다. 이 ALP 효소는 알칼리성 인산 분해 효소로 간이나 뼈, 담도 등에 있는 효소입니다. 그런데 이 효소의 활동이 증가하면 건강에 문제가 발생할 수 있습니다. 간에서 간염, 간경변, 간암 등이 있을 때 간에서 이 ALP 효소의 수치가 높아지고 골다공증, 뼈암 같은 뼈 질환이 있을 때도 담도 폐쇄, 담도염 등의 담도 질환이 있을 때도 이 효소의 수치가 증가할 수 있습니다. 그런데 이 ALP 효소의 활동이 늘어난 쥐에게 도라지 추출물을 주었더니 이 효소의 활동이 줄어들었습니다. 다시 말해 갱년기 상태에서 호르몬이 균형이 깨지면 건강에 문제를 일으킬 만한 효소가 일하는 것을 막는 데 도라지 추출물이 도움이 되는 겁니다. 또한
난소 절제로 의해 우리 몸의 연골 속 콜라겐 함량은 줄어들었지만 도라지 추출물을 주었더니 갱년기 이후 호르몬 변화로 인해 줄어들었던 연골 속 콜라겐 함량이 정상적인 수치로 올라갔습니다. 즉 도라지 추출물이 갱년기 여성 연골 건강에 도움을 주는 거죠. 꼭 갱년기에만 해당되는 건 아닙니다. 갱년기 이후부터 우리 연골 속의 콜라겐 함량이 급격히 줄어들기 때문에 중년, 노년에도 챙겨 드시면 좋습니다. 게다가 도라지 추출물이 뼈를 만들고 분해하는 과정인 골대사, 골다공증 같은 뼈 관련 질환에 효과가 있음을 확인했습니다. 그러니 골다공증 같은 뼈 관련 질환을 예방하려면 갱년기, 중년, 노년에 도라지를 드세요. 여성 호르몬인 에스트로겐이 부족하면 뼈가 약해질 수 있습니다. 갱년기 이후부터 노년기에 골다공증이 많이 생기는 이유죠. 그런데 이를 개선하는데 도라지 추출물이 효과적입니다. 여성 호르몬인 에스트로겐과 비슷하지만 식물에서 얻을 수 있는 성분을 파이토에스트로겐이라고 합니다. 네, 도라지에도 들어있죠. 도라지 속에 들어있는 이 파이토에스트로겐이 여성 호르몬인 에스트로겐의 부족으로 인해 뼈가 파괴되는 골 손실에 효과가 있습니다. 그러니 뼈 건강을 위해 도라지를 드세요. 도라지의 약 성분 중 으뜸은 뭐니 해도 사포닌입니다. 도라지 속의 사포닌 성분은 우리 몸의 장에서 당을 흡수하는 물질인 당수송체를 억제하여 장에서 당이 덜 흡수되도록 합니다. 그래서 혈당 수치를 낮추는 데 도움을 주죠. 당뇨나 당뇨 전 단계이신 분들은 도라지를 꼭 챙겨 드세요. 염증도 없애줄 뿐만 아니라 혈당 수치도 조절해 주니까요. 그렇지만 이 사포닌은 도라지의 껍질과 뿌리 부분에 많이 들어 있습니다. 도라지를 반찬으로 손질해서 먹을 때 대부분 쓰레기통으로 버려지는 부분입니다. 몸에 좋은 약은 입에 쓴 법인데 말이죠. 요즘에는 이 쓴맛을 없애기 위해 배와 함께 졸여서 만든 배도라지청 제품이 많습니다. 이때 꼭 눈여겨봐야 하는 것이 있습니다. 첫 번째, 3년 이상 된 약 도라지인지 확인해 보세요. 반찬으로 먹는 일반 도라지 말고 약 도라지가 약효가 있으니까요. 두 번째, 껍질째, 뿌리째 사용해야 하죠. 도라지의 좋은 성분은 껍질과 뿌리에 많이 있으니까요. 당연히 제초제나 농약 성분이 거의 없는 유기농이 좋습니다. 세 번째, 염증을 없애기 위해 먹는 건데 설탕이 많이 들어가면 안 되겠죠? 배가 들어간 제품의 경우 배의 단맛은 빼고 말이죠. 가능한 첨가물이 적은 것이 좋습니다. 네 번째, 혹시 배도라지청을 집에서 만들어 드실 때는 국산 도라지를 사용하시는 것이 좋습니다. 중국산 도라지는 잔뿌리가 거의 없고 줄기도 한 개짜리가 많습니다. 이에 비해 국산 도라지는 잔뿌리가 많고 뿌리도 하나가 아니라 2개, 3개로 갈라진 것이 많습니다. 도라지청에 배 말고 꿀을 넣어 드시거나 감초를 넣고 끓여 드시면 좋아요. 늘 건강하세요. 오늘의 영상이 도움이 되셨다면 구독과 좋아요를 눌러주세요. 더 좋은 영상을 만드는데 큰 도움이 됩니다.